我喊人都来哩，欢迎东欢喜，偶遇财神爷。布鲁布鲁布鲁布。Hello， 大家好，大家好，我係姊妹，你哋應該會記得今日嚟到花蓮嘅芙蓉泰飯店，我喊人都來哩，等下我哋出來訪問一下佢哋咯。阿媽，你好班，新年快樂！新年快樂！唔多你教一下大家有乜嘅過年做啲講嘅話冇？祝福大家，今年係兔年，兔年行大運，早注意有嘅川流不息哈，財源滾滾哦，哎，做得冇？做得。唔會講，就睇咧嘅牙尾曉得講乜嘅？要總結嘅係2020年真，估錯。新年快樂，恭喜發財！恭喜發財，耶！卡路而坐。係。今年係兔年，有乜嘅過年再對大家講嘅花冇？阿妹，結婚咧，今歡東歡喜，大家來食飯。東歡喜嘅。新年快樂！耶！新年快樂！沒有人會講。就說這句，欣賞。哇！又係佢唯一曉得講嘅，又兩位阿姐講新年快樂，新年快樂，耶！你有一個祝大家新年快樂，祝大家新年快樂，萬事如意。他糾正你，萬事如意。偶遇財神爺。他不想理你們。新年快樂！什麼你？新夢年兒子生。哦，又係嘅曉講下嘅財神爺哦。布魯布魯布魯布。So I will teach you some Hakka language. 這數片係我嘅標誌，當我喺家嘅身上就係我嘅標誌床。The first one is have you eat 求救了。这是这个意思吗？It is sit down. Yeah, very good. The second is now is our New Year, so Happy New Year in Hakka language is 新年快樂，新年快樂。Yeah. Suy môi ăn. This sentence is say môi ăn chào. 意思要跟他講幾次。It means the girl is very beautiful, very beautiful. That's all. 我轉到屋下咧，今日係我第一擺訪問到外國人，因為係第一擺教外國人客家話。韓國雖然講我係嘅客家人，唔過我嘅家出嚟擺度，其實有當當人係唔曉得講客家人。今次當歡喜談到大家都有講到客話，雖然唔係所有嘅人啦，我大部分嘅人都有批喊我講到客家話。韓國
因为我个英文无按好嘅关系，故所我同我个自从伊讲客家话嘅时节，可能是有到会困难。故所希望我过后做得了客家话，韩国英文都好好来，咱用怎有机会做得推广客家文化，传承客家文化。今日影片就到这里结束，大家要记得点赞、订阅、分享、留言。2個禮拜過後，要記得來哦。我係阿弟妹，走嚟了。來，特寫。紅山過台灣，冇帶多錢。兩位阿弟。桃木氏。桃木氏。恭喜發財。還有，來。